들어가셔서 B3번 여기 계단 옆에 사이트고요. 주차는 이 계단 쪽으로 하셔가지고 사이트에 최대한 좀 붙이셔서 세로로 주차하시면 됩니다. 그러고 피칭하시면 돼요. 한 번에 한 번에. 사이트 엄청 넓다. 감자전을 해시 감자를 이렇게 그러네. 오빠가 너무 많은 양을 그리고 너무 차가워. 차워. 내가 가. 자박자박하게. 귀신. 그러니까 이게 지금 너무 푸석푸석돼서 이게 되려나? 한 번도 안 해본 거라서 난 조심스럽고. 충분히 성공했지. 너무 차는 것 같아. 붙었다. 오. 의외로 전방. 이것 좀 보세요. 기름. 여기서 이제 기름을 조금 날리는 거지. 오, 근데 맛있다. 근데 이렇게 생겨도 맛은 있다. 여기 마요네즈 뿌려줘. 위에? 옆에 그냥. 귀에. 아, 왜냐면 귀는 여기에 뿌리란 말인가? 여기 귀. 그릇 귀. 왜 여기 뿌리는 거야? 이것도 내가 귀에 넣으라 했는데. 귀퉁이에 넣으란 말인 줄 알고. 아니 이거 내가 먹던 술집에 여기 감자전 위에 마요네즈가 뿌려져 나오거든. 굉장히 맛있어. 잘했어? 응. 솔직히 잘했어. 나보다.
걸어. 와, 휴. 우유. 설탕이 조금 들어가 있지. 몰라? 우유를 이만큼 넣고요. 여기 넣을 수 있어. 봄이나 하고 싶다. 안 돼. 얼마나 열심히 한 건데.
가슴 휴지 넣고 식용유를 적셔주고 불쏘시개 없을 때 이렇게 해서 불 붙이면은 불이 아주 활활 잘 탑니다. 핸드메이드 착화제. 컵에 붙이는 거야? 아무 데나 붙여도 돼. 내 거는 물고 있어. 안 넣을 거니? 놔주세요. 기다려. 손. 기다려. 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 손. 아이고 잘하네. 손. 기다려. 엎드려. 손. 아이고 잘하네. 하이파이브. 손. 어이구 저러네. 어이구 저러네. 어이구 저러네. 어이구 잘하네. 어이구 잘하네. 신났네 아주. Broker says they're from Boston. 일단 불필요한 빵 부분을 잘라줄게요.
너무 많이 하면 티가 나오겠지. 어? 그만 구워도 되겠다. 아 이제 그만 끄고. 짜잔. 왜? 누가 양파 생양파를 토스트 한 입, 양파 한 입. 시원하네. 진짜 웃기네.